จีนไหมแบบนั้นกาตะบาลมาเลยตัดเครื่องเลยตัดระบบหมดเดี๋ยวตัดอะไรมึงไปเลยไหมที่จำบัลเลยนะจำบัลไหมลิ้นสกอตอ่ะจะจำบัลอะไรอะไรเนี่ยอันนู้นเลยโบนัสรีวัตเลยนะสบายđây giờ bị hành ra đấy không kinh trai à trai tích vậy vô bàn chi đấy cho dục là chọc lầm xí đó